업데이트돼서 또 윈터랜드가 생겼네요. 케첩 1000개 넘게 있는데 건너뛰기. 굳이. 또 보석을 다 사용하게 하려면 또 꼼수구만 이거. 건너뛰기. 그만해. 이제 나무 여러 개 만들기도 귀찮은 거지. 엄청 길게 하나로 몰빵하시고. 이렇게 대충 업데이트해도 되니까는 지금 하시는 거죠? 여러분, 소년시대 재밌습니다, 여러분. 근데 조금 서울 분들은 불편하실 것 같아요. 요즘에 무인도의 디바부터 시작해서 다 너무 무분별한 그 사투리들이 난무해가지고 저희 지방 사람들은 재밌는데 충청도 사투리 재밌던데 전라도 사투리도 재밌는데 부산 친구들은 하지 말라고 그러더라고요. 싫어. 전 너무 재밌습니다. 이 각 지방의 사투리가 너무 재밌는 것 같아요. 지역 감정이 없어지길. 저는 전국구, 전 세계구 다 안 좋은 일을 다 당했기 때문에 뭐 어디 부산 사람들이 안 좋다, 전라도가 안 좋다, 충청도 사람 싫어한다, 이런 말 저는 절대 안 믿습니다. 성당에 가도 도둑놈은 있고 절에 가도 도둑놈 있고, 그쵸? 다 어디에나 나쁜 사람은 다 깔려 있어요. 근데 그 사람들을 이제 구분하는 눈이 있어야 됩니다. 정말 힘들지만 그런 사회가 됐어요. 정신 차려야죠. 개인이 정신을 차려야 됩니다. 그러니까 어느 지역 특성상 나는 이 지역이라서 싫다 이렇게 하면은 솔직히 손해보는 게 더 많다는 거죠. 좋은 분들이 세상에는 또 많더라고요. 정말 많아요. 이거는 뭐지? 이렇게. 우리 이거 황금 캐는 거, 황금 곡괭이 한번 얻어봅시다. 열심히 운동도 하고 식단도 하는데 옆구리랑 뱃살이 아직도 해결이 안 되는 거예요. 광고 보고 아이템 얻는 거 너무 좋아요.
체지방은 한 1.3kg 정도 빠졌고 예장 지방 지수는 많이 빠졌습니다. 172에서 162까지. 와 진짜 큐비스 기술 대박이에요. 인정. 짜잔. 황금 곡괭이가 이렇게 좋습니다, 여러분. 티켓이 좀 많으신 분들은 좀 사기 아깝겠지만 광고 보게 되면 아주 편합니다. 광고를 또 많이 봐줘야 또 요 드림데일 관계자분들이 업데이트를 좀 많이 해주지 않겠어요? 근데 수익금 좀 괜찮지 않나요? 제가 광고 얼마나 많이 봤는데? 전 세계인들이 좀 많이 보지 않나요? 언어도 각국의 언어 다 있던데 대단하십니다. 곡괭이 뽕 뽑아야 됩니다. 빨리 빨리. 아이, 돌이 2개 붙어 있는 것도 없고 정말 안 짰네요. 속상해. 너무 야가 빠지게 하는 거 아니에요? 조금 편하게 갈 수 있는 것도 좀 만들어 줍시지. 황금돌 너무 좋아요. 일단 곡괭이를 다 쓰고 저쪽으로 가볼게요. 1분 1초도 놓칠 수 없어. 빨리. 아, 돌 배치 정말 너무 얄밉다. 얄미워요. 너무 얄미워요. 꼭 이렇게 돌을 배치했어야만 했냐? 아, 드디어 황금 곡괭이를 샀었습니다, 여러분. 별거 아닌 곳에 펑펑 써볼까요? 광고 진짜. 아하. 정말 별거 아닌 곳에 썼습니다. 80개가 그냥 싸그리 돌 하나에 중요한 데 쓰자. 오케이. 오! 또 어쩐 일로 50개씩 만들게 해주셨대. 이거 수량 마음에 드네요. 황금 곡괭이가 필요해. 이거 언제 또 모아. 황금 곡괭이 주세요. 근히?
답답하네요. 이런 게임입니다. 이렇게 답답한 게임이에요, 여러분. 자, 이런 걸 하고 있어요. 드림데일이라는 게임인데요. 조금 답답해요. 사탕 82개. 미치겠다. 아니, 이러다가 이 게임 접으면 어떡하시려고 이렇게 해놨어요. 어메. 크리스마스 이벤트 하다가 사람 죽겠네. 너무하네. 너무해. 음.
이제 티켓도 안 주시네. 아, 이제 티켓도 안 주셔요. 왜? 미션 완료하면. 아, 진주 엄청 많은데 진주 왜 줘요? 진주 좀 주지 말아요. 티켓 좀 주셔요. 소년시대 재밌어요. 소년시대 여러분 매우 재밌어요. 아주 동네 아재들이 다 난리 나시오. 너무 재밌으신가봐요. 충청도 그런 말투는 개그 프로 이외에는 좀 잘 안 나왔던 것 같은데. 아, 이건 재밌는 것 같아요. 연기도 너무 잘하고. 하여간 전국민 대상 나라에서 주는 용돈 받으세요. 네. 1인 평균 17만. 옛날 얘기가 재밌는 것 같아요. 학창시절 옛날 얘기. 이거 전에 샘 스미스 음악 넣어가지고 이거 녹화했더니 올렸더니 저작권에 바로 제가 또 저작권을 잘 몰랐네요. 또 어마어마하더라고요. 또 쇼츠나 그런 데서는 잘 올려도 돼가지고 몰랐죠. 긴 영상에는 노래와 완곡이 다 들어가니까 안 되는 것 같더라고요. 그래서 음악 없이 하거나 게임 음악 틀거나. 요거 게임 음악 엄청 시끄럽죠. 이것도 좀 음악이 높낮이가 설정이 되면 좋겠어요. 게임 음악도. 이어폰 끼고 하면은 목소리가 좀 잘 들리려나? 그래도 애써 만든 이벤트니까 왔다 갔다 하면서 한번 쉬엄쉬엄 해볼게요. 여러분 크리스마스 업데이트예요. 심심하시면 하시고 화가 많으신 분들은 하지 않기를 추천드립니다. 화가 많이 나요. 많이 심심하시면 하시고. 알겠죠? 화가 없는 하루 여러분들 즐겁게 게임하세요. 공부하시든지 아니면 넷플릭스 틀어놓고 하시든지 그렇게 하시고. 좀 모른 척 하고 해야 되는 게임이에요. 이거는 가만히 얌전히. 그리고 티켓 없이 광고를 보면서 그냥 광고 틀어놓고 밥 먹고 할 거 하고 커피 마시고 마련해 놓고 TV 보시고 이렇게 하시면 됩니다. 81년생 살 정리해준다는데 너무 혹하는데요.
나무도 만들기 얼마나 귀찮았으면 여러분 나무 해놓은 거 보세요. 얘네들 대박이지 않습니까? 아주 나무를 아주 나무를 10m짜리를 만들어 놓고 아이고 이건 1500m짜리인가 봐요. 아주 끝이 안 보이네. 아이고 이제 끝이 보인다. 맙소사 고맙네. 그렇구나. 자, 우리는 사탕을 20개를 사탕 20개 받기 위해서 이렇게 광고를 보는 겁니다. 됐어. 티켓이 많은 분들은 이 광고 봐서 할 수 있는 게 없어가지고 어떡하나요? 그게 조금 걱정이에요. 티켓 많으신 분들. 광고랑 티켓이랑 선택해서 OR 쓸 수 있나요? 조효 방지 시기 한 3개월 정도. 쓸 수 있으면 다행이고. 둘 중에 하나 쓰게끔 해주시면 괜찮을 것 같은데. 근데 무조건 티켓 쓰게 돼 있지 않아요? 됐다? 어디? 됐다. 어휴, 난리 났네. 알겠다. 일단 근데 여러분 이거 이어폰을 꼽고 녹화를 하면 괜찮으려나? 아우 나무 징하다 진짜. 나무 징하다 진짜. 어떡합니까 이거. 화가 나니까 약 아유 화나는 요소가 너무 많아요. 화나는 게 너무 많아요. 화나 죽겠어. 이거 하면 계속 화가 나요. 너무 화가 난다. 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 화가 난다.
나무가, 어머, 나무 그림자까지 디테일하네. 그럼 8개밖에 안 됐네요. 사과합니다. 또 돌을 쳐야 됩니다. 그리고 나무 1500m짜리를 또 잘라야 됩니다. 오, 그림자 너무 디테일하다. 나무 몰빵 괜찮아요. 어머. 어머, 그림자 어떡해. 아침이다. 지금 아침이라서 그런가? 지금 아침이라서 이렇게 그림자가 생기는 건가? 크리스마스 음악이 다시 추가된 것 같네요. 원래 이 음악 없었는데. 이어폰을 한번 껴볼게요. 안 되겠다. 끊고 가야 되겠다.